這下人生，這下人生。有好惹就惹，朋友家，家毋會惹，無好惹死忒去了。有好惹就惹哦，無好惹就死哦。哎呀，哈，有好惹。喂，有好惹就惹哦，無好惹就死哦。你愛啥睡目醒嗎？𠊎還眠床肚啊，吹個屁。哎，會笑死哦。啊，你係真正生氣，但係會有人會毋甘願自家生氣吼。吼，但係會毋甘願人啊吼，恁生氣吼。欸，恁慢有人來上啊？啊，做咩啊？心焦𠊎啊？你上來乜買，去，去，去，你上來乜買，你會生。來，今日恁無頭會上來。哎，講你心焦𠊎係無？一下來會有人頭上，毋會啊？Jangan naik。來，今日無咩？啊！𠊎講有啲人會毋甘願𠊎，生氣吼，乜毋係吼。當乜會毋甘願人，還吹過片呢。𠊎也無你恁有鐳，哎呀，各討各食，各人講各人个話吼。𠊎愛做麼，𠊎無聽你樣吼。當乜會毋甘願人，真正係假死啊喏。哈。當乜會毋甘願，事實上係恁懶，恁懶，朋友家也無麼个好講啊。也無麼个好講，看人家咧會時時有頭你了，啊，別儕看人家咧會時有頭你了。就對佢講甲，會先捌去，人家講無辦法，無麼个好講，還愛咧。咧咧咧咧咧咧。喂，有兜人係仰仔你知啊？有兜人這朋友家佮你講呀，佢老人家講，毋知係毋係無自家恁多會講係毋係吼？愛搶自家个風頭你知啊？愛搶自家个風頭啊！你講麼个話呢，佢都好似會查到佢樣啊。佢這老人家講呢，佢爭取呢，佢無來到你面前，連你嘴樣，無分你講話樣啊。哈？佢單儕又翹啊，佢又愛看毋起你哦，你了。佢單儕又翹啊，又愛看毋起哦，愛看人毋起哦，你了。敢生氣啊？啊，這晚上啊。無錯。實在啊。係咪啊？佢單儕咧又翹啊，又愛看毋起人哇。事實𠊎無名無姓，有啥知𠊎講啥？自家毋會惹人都無人惹你哇。啊，你今日咧，該會在你面前提我朋友講，𠊎心想咧，𠊎像𠊎無搣你咧，你今日到一輪過輪樣去惹人咧，該𠊎真正毋對咧，會在你面前提我知道。啊，一步佮你了結啊，你了，毋好分你干涉啊。你毋好做人，毋好惹人，自家毋識你，你毋識自家就好啊。你做你講，𠊎做𠊎講緊。哎呀，𠊎也毋識講過你，你講人做麼个啦？Berarti你有問題，人有問題，你了。事實咧，佢咧朋友講，事實佢阿公咧，不過你𠊎知咧，𠊎真愛駁佢話。Tapi佢敢用siluman來唬你。係無啦，你用siluman來唬人，已經都癲子了啊了。啊，你還來講人啊？你得還過癲子啊了，比𠊎又過癲子。事實𠊎鬧一隻人咧，𠊎langsung駁佢，𠊎無留啊。你用喊𠊎去唬佢，除非佢無講𠊎咧。佢有講𠊎咧，𠊎都會去偷唬。如果佢無講咧，佢做麼个𠊎毋識看過个東西啊，毋識聽過佢講話。佢有聲音𠊎都有。每隻人都有siluman啊，你講毋係無？大家好，我係Coco哥。呢隻熱門股票將喺9月迎嚟飆升，依家加入我嘅學習小組，獲攞精準投資建議同埋購買時機。 路過啊！𠊎知𠊎無眼睛，哈。路過他。係咪啊？𠊎知𠊎無眼睛，𠊎知𠊎無眼睛，𠊎無你恁有鐳，係無啦？該你都毋需要講𠊎啊。著啊。朋友間無讀書人講話，會講啥啦話啊？比如今日𠊎無你恁靚，𠊎著衫褲無你恁會，係啊，𠊎無恁你恁敢、恁瘋狂，係啊，𠊎都毋需要你講𠊎啊。對啊，你做你，𠊎做𠊎，𠊎相信。該像今日比如你會無著衫來講，𠊎係毋係會聽你啊？係啊，比如你日本10隻來一人中，係𠊎係毋係會聽你啊？𠊎會聽你無啦，像比今下你个咧，一日會分10隻人中啊咧，你後背會分10隻來一人中啊，𠊎會聽你無啦？係啊，該毋需要聽你咯，你也相信係無啦？Tapi你無你个東西分去人來當啊。了，𠊎今日𠊎會著衫著到路途啊，咧超八怪啊，𠊎毋需要講𠊎啊，你分明咯，你毋需要嫌𠊎，毋需要講𠊎啊，該都正常个人了。等你愛講𠊎時，你愛分𠊎講到轉啊。毋好講你愛講人，都毋好分人講你。你係咩大細啊，聽得咯。了，你佮𠊎一樣樣个人，𠊎幫𠊎驚你，見知嘛。了，你想你毋曉分人講，都毋好講人，睡目啊。哎呀，嫌人濟了，話佢恁靚个了，吹個片也無有驚無，冤枉啊。哈，也無有驚無，冤枉。這樣樣辦，該都有隨時嘛，啊，會靚朋友講。該人了，人啊，了靚了，15、16歲，直到30零歲啊，啊，都靚。過忒30零歲了，都無靚了，都謝了，慢慢个人老了，哎喲，該都50歲哇，還愛嫌人謝哇？你電視嘛，自家單儕都謝，你嫌該不得嫌無你單儕，你了。啊，𠊎看佢biasa粒咧，該眼啊皮啊，哇，該目珠超前啊，站前啊，該佢會毋會生性啊？該意思係像有還有霸王山个大曉公無了，啊，佢想曉咧人啊。佢講本阿叻掉下，朋友講，𠊎佮你講啊，你屎朏空高高阿叻都未必愛掉你啊，毋會發狂啊你，講啊牙尾。你屎朏空高高阿叻都毋會掉啊，𠊎佮你講，阿叻雖然樣電吱吱啊了，樣辦公嘛樣啊了，阿叻乜會敢吱咧掉哈，像你樣吱你還會等阿叻會掉。啊無你就聽下個，佢講自家恁樣啊。佢講阿叻來掉分𠊎看啊，你牙無？你分佢掉啊，阿叻兩班來掉你吱發懵啊你啊！講啊，會講兩時間。係啊，阿叻雖然係樣啊了，佢都看吱來掉嘛，你咧樣个，恁樣个吱阿叻會掉，嘿，阿祖，祖你昨晡日都咪無上阿个啥價格咧。啊，你係阿妹影相，該舊年个相嘛，該毋係今年个相，𠊎看你擺上去啊。啊哈。就會做你阿妹影个，該相係相。𠊎看你著該衫恁噴喲，𠊎接你哦。 麼个相？ 你擺該張相係毋係舊年聖誕影个啊？ 係吧？ 係吧？𠊎看到該恁噴个衫个。係話求人食飯。 你跟人啥，跟人啥人朋友啊？ 朋友做事啊。 哦，該阿妹个樣啊？ APM。 哦。 哪裡？ 欸，你樣式恁靚咧，做了。 這都會少靚，該個老闆。 你擺你會靚，你起碼你鼻公頭毋會翻翻先啦。起碼你鼻公毋會臭臭啊。欸，𠊎乜佮你好講你講哦，該你毋管毋管啊，做毋管毋管啊，該毋管，毋个名做毋管啊啦，毋管靚就靚嘛，你又該鼻公頭樣臭臭，毋會到攏死毋了啊，大大闊闊臭臭啊，哎喲。應該講鼻公臭臭就哦，鼻公臭臭有樣个做，無大老人講啊。 你毋知哦吼。 你無聽你爸，無聽你爸，你姆無講咩？ 無講過壞話个，無講過你啊，無聽阿爸。 該阿妹壞話嘛，該子孫妹啊，鼻公臭臭，哦，鼻公臭臭，阿妹壞話嘛。 樣鼻公臭臭毋好喲，有聽過樣，該莫太太無聽過。 哦，無聽過啊！哎，𠊎無講，一定阿姆係使用樣講哦。意思拿來自然掉啊，恁無頭啊，意思恁臭，睇人家，該鼻公頭臭啊，你知啊？你無錯，無錯，無錯，該講過啊。你食了東西吂做？ 吂。好，𠊎洗衫褲。 你去， 哦，你去用忒啊，會好洗啊。 𠊎乜今日還眠床肚啊，吂䟘啊。 看到。 真好啊。昨晡日佮人姐講電話，講到真暗哦。 講幾多點？ 差毋多3點啊。佢打分𠊎，𠊎聽毋到啊，聽毋到，過尾𠊎打倒轉啊。 你老二啊，𠊎得了，你老二啊。 欸，𠊎別使愛講電話，講到天光啊。 老二，無點𠊎有老樣。 佢二先才睡目做。 哦，二先才睡目，係啦，錯啦。 係嘛？ 睡覺，睡覺，你講啊。 你無睡目咩？你啥暗晡夜有做事無？ 暗晡夜𠊎睡醒咯，差毋多夜睡。 喂，該山地擺呢，有看到該麼个TikTok度啊？ 有。 欸，過無幾個人就，哈？ 恁久啊，佢擺好多日了吧？ 欸，𠊎頭先有看到啊。 你頭先有看到？ 啊。 哦，好多日了吧，看到吧？ 𠊎今日有係假結粒个無？𠊎又毋知啊，𠊎頭先先看到啊。 假結粒𠊎看下，毋看下，有電話落，𠊎又無看到啊。差不多也無看粒啊。有看無看到落到，濛查查。 哦。 水啊。 係話真好啦吼，你今日毋會恁燒啊，做。 恁燒係毋會，毋燒係恁燒哦。今日日晒恁辣哦。 毋係啊，朝晨頭个夜晡頭無恁燒咯，無該本日恁焗恁焗啊，你知啊？無恁焗啊，無咁𠊎焗啊，打哩風過來過來無恁焗啊，而且無恁焗。 恁像袂還有風過聽到哦。 係啦，𠊎聽𠊎老公講，欸，無有。佢話毋知，幾時分打風啊，係啊？欸，佢講8月15日打風係啊？ 係咩？ 係話，𠊎聽啊，今晡日𠊎聽𠊎老公講啊。 毋知幾時，這趟還有風。 係話。喂，喂，你毋使愛該啲樹會打忒嗎？ 烏樹啊，該樹該樹真大啦。 欸，𠊎這搭，𠊎這搭乜有兩棵樹啊，欸，毋知到10年咧，打轉係樣斜斜，佢也毋會轉嘛，樣斜斜，吹到樣斜斜哇，tapi乜斬忒去，無斬毋曉啊。 無斬，得會砸死啊。 啊，係話，該根樣泡泡啊，毋曉啊。 毋曉，該斬了。 啊，颱風哦，吼，今年个風得吼。欸，講該本日有兩，有講，該細人，該姆佮該倈子講，該海个哦，打落海个，你有，毋知啊，有聽過該新聞兩擺無，今下？ 毋知啊，該細人毋知吼，有兩個嘛吼，無去看見，恁就看新聞。 係話，𠊎無聽到啊，這兩班啊，敢講到，欸，無恁，該危險期過忒了樣。 你那連久了咩？ 無啊，啱啱那邊下啲欸。 哦。媽媽生啦，你媽媽生。𠊎無罵人，𠊎講，𠊎恁濟。做麼還有人會毋甘願𠊎？𠊎叻𠊎又講生趣話，做麼會愛，意思啊，𠊎講話啊，愛封𠊎嘴，愛封𠊎嘴，毋好𠊎講話樣啊。第二句啦，𠊎叻了，𠊎講麼个了，佢都愛麼啊，愛聽人來講樣，講到愛封𠊎嘴，嘴對啦，意思毋會分𠊎講話樣啊，意思佢意思𠊎講每句話啦，都會講，佢會聽人來講，你這樣啊，念一口水會講啊，樣啊，生趣啊，世界上。你知啊，𠊎電話你做麼个佢會走開去？ 我停了。 哈？ 你電話停了啊？ 哎呀，佢安怎啊？佢三下袂用，佢人知做麼吼？ 你係用新電話咧吧？ 我毋係，毋係，𠊎呢隻毋係。 哦，用舊个哈。 係哇？你搣無？你搣無？ 一路講一路兩三日，才毋辣幾日啊。 哦。 兩三日。 𠊎昨晡日洗手咯，𠊎衫。欸，就用三隻妹好啊，𠊎前後回，昨晡日𠊎同𠊎老公講，欸，總之自家，啊？ 反正我用个隻了喲。 幾擺無用咯，就。無，𠊎無用了，恁老了，無該用哦，硬硬。 毋會。 毋係啊，你人養細人了，佢有間有一隻時間分你養。你个時間過後，像自家養，隨時養，該會養哦，毋正常哦，你都要種，無。該基因變質个話，基因變質變曉啊。 做麼个喏，養壞了你。 啊，你都上下小懶尸，無人教𠊎洗碗啊，愛喊𢯭手啊。 沒有，因為妹都毋會講教你洗碗啊，你哦。 毋會，係𠊎教，係𠊎養啊，佢肯定𠊎會教佢洗。𠊎倈仔啊，係喊佢倒垃圾，佢毋像𠊎倈仔，每晡暗咧，𠊎喊佢去教𠊎倒垃圾，𠊎無去倒垃圾哦。 你下人係好命，像崩壞哦。 欸，𠊎倈仔个，𠊎細倈愛親个手指甲尖尖幼幼啊，你喊佢教𠊎洗盤無係無恁該个做。 像𢯭手人咯。 你講喊 𢯭手人啊？ 𠊎又毋會咯，係講啊，第一𠊎又無，你聽𠊎講做第一咧，𠊎又無來，第二𠊎有來𠊎都毋會啊，因為𢯭手人始終毋係啊，毋係自家屋下人始終。 毋係𠊎講佢啊，佢會喊𢯭手人，該下日。 係啥？ 你个心臼啊？你个 哦，欸，蠻好心臼哦，無樣講，𠊎講啊，𠊎講啊，像佢來𠊎這啊，𠊎看到佢手指甲尖尖滑滑冷冷，你講喊佢食飽飯，喊佢教𠊎洗盤，無係無恁該哦，嘿。 該佢無做過成讀書个啦，毋知。 係話，該有，該人家講， 還讀書啊？ 你莫聽𠊎倈仔，差不多𠊎家己講啊。𠊎倈仔有擺𠊎了，阿媽啊，人哋有錢人，愛買，愛乜都有，有乜佢講，𠊎倈仔𠊎。 係哦。 啥𠊎係啦，喏，該儕煮个當面𠊎倈仔曉教，有鐳人莫恁係啦，𠊎教𠊎老公啥，𠊎錯啊，都係啦，無去。佢當面會念哦，𠊎倈啊，𠊎又毋係有鐳人啊，恁生氣哦。 哎，人會講有鐳無鐳个啦。 哦，係。毋係都係啊，該𠊎又毋係有鐳人，當面佢會恁有鐳會愛用𠊎倈樣生氣啊，你懂？像𠊎倈差不多轉來補習个，主要佢轉來補習啊。補啊，佢毋知1點吼，毋知1點啊，點半轉來補習啊。補到差毋多5點啊，又夠5點啊，佢个電話打兩輪來啊，愛催𠊎倈去佢个哦，無恁久啊，了啊。 後生人係樣啊，無變啊。 係啊。 後生啊。 啊，慢慢轉來，你知哦。無，細聲你上課。 無細聲咩？毋會哈。 欸，𠊎聽無細細聲，𠊎聽無麼聲。 你電話，毋會細聲，𠊎聽。 𠊎電話細聲。 𠊎就會念个，就講啊。 哦。 𠊎大聲个，聽你聲係大聲个。 哦，可能𠊎教个聲大聲。佢哪個大聲哦？ 哎喲，你教到。 就你可能𠊎毋會得人鬧面那種。 毋會，恁得人食。 但係有兜人會鬧𠊎那種。 毋知啊吼。你。𠊎有恁呢，你莫問𠊎，毋係哈？ 毋怕，你講个𠊎毋會按。你講麼个都毋會按。你問我。 𠊎啊，𠊎毋會曉講，你會啦，曉恁呢啦。 毋係有兜人會啊，鬧𠊎，𠊎生氣去。恁生氣哦，今朝𠊎買好，𠊎恁樣家己搶，該霸王山咯，掉也講好誒。 還有罵你，無罵你哈？ 無罵，上下自家講，會佢會，你反正毋會講買成骨，成骨樣還係成骨啊，意思。聽你講，會像隔壁人啊，攞个，再啊，攞淡薄啦，再佢又講啊，佢講，該香港本來毋會打風个，本來攞个再啊，幾歲个哦。 哦，佢講咧，還無看到。 哇，今日有人學𠊎聽啊，今日係啊，像這樣攞淡薄啦，再你笑還好，真好笑啊，就。跟前老師講啊，tapi佢會笑毋得哇，咁个意思啦。自家咁搞笑，係無啦，無搞無笑，咁biasa咁樣講。啊，佢都咪會笑，會吵佢啦，會吵木房啦。加咪燒錢笑，人家加你分人罵你，你笑嘅。 嘛，好笑。 你講佢為啥？佢阿生啊，也甩叫你笑啊？佢笑个牙都唔知道。 張雲來。 啊？ 佢名安到張雲來啊。 係嘛？ 笑你講嘴，咪笑了。 係嘛？阿生講嘴就笑。Tapi𠊎愛講啊，朋友講𠊎願講，tapi你愛氣𠊎毋敢哦。有个人講壞話，做了生出來吼，天生个係啊，做。 講壞話好過講人呢。 哦，係話，錯，錯，講壞話好過講人，係哦，你基本毋會收啦。啊，tapi你毋愛講人，𠊎乜毋會。係哦，人家無先講自家，係𠊎，你毋愛講人，𠊎毋會哦，𠊎看人个，𠊎就毋會哦。係講𠊎看人个，𠊎手腳，𠊎都那無結哦，𠊎毋會講去偷步偷看，講你，看你又愛講，𠊎還講會哦，冤枉誒。 你係做啊，今日啊，叫到12點還吂放啊？ 𠊎做麼个得𠊎兩公婆，𠊎簡單。𠊎食麼个得，做麵乜得哈。𠊎來，𠊎吂出去摸下。 讀書呀？ 嗯。你有看啊，𠊎來个跟大學啊，講有隻大陸人來香港，讀，佢都講，上堂講英文啊，佢那度，該介紹，該中介人，該佢講吉利間，佢講中文間。吂知佢上堂，該本來大學都係講英文，後尾又講中文啊。過來佢聽到講英文，驚嘛，驚無聽啊。佢轉去佮佢姆講啊，哇，佢來到該大學愛讀秦腔秦腔，你有看啊，新聞有講哈。 Tampalak，Tampalak，起碼來先做事了無？ 嗯，該生生也愛講咩？𠊎係毋係買啥，佢也會做事。 做事好誒，有做事咪好咯，希望佢有賺到咯，做咯。 你點知愛做事就年頭去嘛，該就年尾啊，人家賺个過年咯，還去做事，不可能講咩啊。人家做事咧，過核年就人送去做嘛，該就人賺个過年咯，該兩下月，該兩三隻月，人家賺个過年咯。 毋係做幾隻月咪好。 該你做幾隻月來來回回， 你啊，同人8月嘛。你啊，同人8月，做到12月，同人12月，做咗4隻月啦。 該4隻月，該人家會賺个過年咯，做。 4隻月，你賺落一滴鐳哦，叫過年咯。叫過年咯，無夠，無夠咯。 馬來西亞做過多鐳哈？ 馬來西亞毋知幾多鐳吼。 有30 過多啦，好過印尼啦，好過自家搵啊。 哦，係哦。 啊。自家搵，自家搵，兩個打工過得鐳，馬來西亞个人工過高。你恁樣粒你媽媽殺你罵人啊？ 咩？罵人做麼个？你生氣啊嘛？你生氣啊？ 你差不多無粒啊？有粒啊？ 無啊。 哦，你就無粒啊哈？ 有，粒一下，粒一下有。 哦。 有，粒一下。因為𠊎來自補習啊。 哦，有粒一下。𠊎就無看你粒哦。𠊎這也開電話看你粒啊。 有，粒一下。𠊎講你講嘛，有人家買了，樣般講吼，有人家可能𠊎粒了，老人家講會查到佢樣來做。哦，會查到佢應該變啊。哦，係。 你講笑毋會。 當然電視粒，你講笑啊。啊，毋要講人啊。 講笑係吧？ 該講講，都無查到人啊！你可能愛做，𠊎未講啊，該本日𠊎搞笑咧，𠊎做班間，𠊎練訓練練訓間，𠊎搞笑，𠊎練到13點鐘，啊，佢還咧講係，哎，玉林了，𠊎玉林間，啊，𠊎都哪个歇啊咧，哪个該歇咧，八个淡，該13點个面間，佢langsung敲電話，該13點叫，該毋係，該毋係，毋係，意思毋係緊去歇啊，你講嘛，叫該毋歇，佢講啊。講佢敲電時，𠊎都知係佢還無恁久吂毋識講，𠊎佢langsung講。其實毋怕个，做自家講人講別無講聲，tapi佢敢知自家講佢。佢講佢相比佢，佢還愛講佢樣啊，佢知，tapi眾人未必知𠊎講个啥，你知啊。眾人了都毋知𠊎講个啥，tapi佢敢知𠊎講佢。佢打電話該13點啊，叫佢家己講啊，叫該毋係該歇，意思毋係該緊去歇啊，叫該係毋歇啊。你落你啊，番號人夠是非啊。𠊎你佢本身𠊎毋識講講，𠊎先啊提一輪講啊。𠊎知啊，佢langsung敲電話該13點，佢家己講，叫該毋係緊去歇，叫該毋歇啊。叫佢恁老了無緊去歇啊，你看下你人夠是非。 這個毋歇啦。 該𠊎講，其實毋甘願嘛，該係毋甘願人了，先毋用講，該啥毋甘願你啊。係講正常人哦，佢毋係講你買死，佢langsung打電話佢个，佢langsung敲電話佢講，該毋係該緊去歇，講該毋歇了，佢家己講啊，langsung打電話佢。𠊎毋知哈，還無自家都毋會講佢，但是看佢嘛，看佢你也叫夢啊，你也愛哦。第一啦，第二啊，還係講嘛吼，講講下又毋記得去做，驚𠊎講嘛，你知毋係講講下會毋記得啦。 人少咖啡咯，好啊，沖咖啡食嘢。 毋係老了啊，做。 咖啡好精神呢。 老了啊。哎，剛好你轉到印尼个店去吼。 啊，你轉去了咩？ 轉去了啊，轉去滿10日會有咯。 哦。 佢轉到印尼店去啊，縮縮去。哦，係，哎，𠊎今日想起咯，該儕做，𠊎想起咯。哎，三年哈，係咪3年啊？ 係，3年。 佢差不多出來啥寂寞，𠊎聽，有人學𠊎聽。 𠊎毋知嘛，𠊎看日行个睡目哎。恁早睡目啊？ 你出三隻人寂寞， 看下就落夠啊。 喂，一隻客家涼，一隻就加埋啊，出便利啊。 已經有出便利了哈。 係話，出便利話，定出寂寞啊，立短褲啊，佢都嘛未出寂寞个啦，你老妹啦，干老啊。 知哦吼。 哦，𠊎知啦，可能佢講啊，山地不再狂啊，點尋在啊。你知啊？可能佢老人家罵佢樣啦，該佢係搞笑，山地咩搞笑係啊？有咩搞笑哈？ 山地。 哈？ 山地。 該佢咩搞笑啊？ 山地，山地啊。 山地嘛，係咪山地啊？佢名真難講，哎，𠊎有。啊，佢咩搞笑哈，該袂真啊，該佢搞笑。 山地啊，你跟我山 地啊，山地啊。 沙。Sunny啊，恁樣。 該山該講个Sunny个。 係啊，該人姐了，安个名都難，過難寫啊，嘿。姐嘛，安名都難，真難寫。 Ilham Loji kirim duit pun tanpa langsung。你上來同佢講啊。 係啥，係啥，講麼个？ Oktaviani啊，佢講喊你kirim。 你上來講。 你上來講，無喊佢baca啦，你上來講啊。 係哇？ 上來講過清楚咧。 佢意思麼个做？ 啊，喊佢上來講吧。你自家上來講个。 你毋知話，而家13點个時路慢無？佢咪佢裝人阿公無？ 啊，無就無，你有看，無買有看過咩呢？你上來講哦。 你目珠濛咩？戴目鏡个做？ 所以目盲相啊。 嗯，目珠無戴目鏡。啊。你上恁樣講，會得罪你啊，做，得罪你係對你錯了。 啊，會，毋會。 毋會哈，你知𠊎毋會講你哈。你無擺落先，𠊎 biasa講，你講𠊎都毋會啊啦。 喂，𠊎biasa甲人姐講對你錯，對你錯，人姐。 無買感觸哦，定來話講，𠊎都毋會哦。你自家上來講好講哦。 𠊎biasa甲人姐講對你錯，人姐係講𠊎講分你聽，毋好心，無擺落心定。人姐話毋會話喊嘛，叫𠊎知你毋會講𠊎話。叫你講你，叫你無樣講，人家也毋會，恁樣毋知你講佢講。係啊，做麼點係做？ 食麼菜啊？ 哎呀，搞來愛就跌來，毋係恁樣。 買菜就做，買個油頭，個做菜有買啊。 哦，係，𠊎搞來，3點零去買，三四點。 我叫下無買油菜。 𠊎買个，𠊎買个，毋係，𠊎買个菜9點去買都有，𠊎買一罐。 啊，菜尖尖啊，會有頭看到。 欸，你知𠊎這下去買麼菜無？ 買麼菜？ 啊，買番茄炒白心嘛。 好食咧，香啊，酸甜酸甜， 軟軟啊，吼，生滴糖落去吼，酸甜酸甜吼。 白心咩？白心細細隻咧， 欸，一滴滴都夠啊，像煮餡樣煮。 該會夠味啦，該一滴滴个啊。 欸，𠊎白心真長啊，可以恁長啊，那個。 你毋夠啦，夠麼儕先長？ 夠，麼儕嘛毋夠。 哦，你當分你老食啊？ 係話想煮分𠊎老公食啊。 哦，夠啦。切幼幼个，放我薑絲去。 有個電視嘛，咩係啊？𠊎講，白心炒竹筍，睇人來洗，你洗也洗，佢話佢恁會。其實你笑自家牙了，𠊎看到你比𠊎講啊，老實講，該電視嘛，咩係啊？該台灣兩個電視嘛，𠊎講，白心炒，毋係炒竹筍，佢咩睇人𠊎真笑，佢還講啊，該買該老嫩个竹筍炒落白心，其實你落叫白心真嫩呢。該真正電視个電係啦，係啊，佢笑自家人，佢就笑到自家咬啊。本來到啊，真笑你真正个，你用電視嘛，真正个啊吼。啊，𠊎笑你電視，你又笑𠊎電視。佢爸講了啊，佢講買該嫩个竹筍炒落白心，佢爸𠊎白心落，毋知佢兩姊妹白心嫩啊了。 你係無兩個竹筍喎，你咪買恁多竹筍咯，恁強咯。 𠊎毋敢食咯，做𠊎腰骨生得痛啊，無搞。該人講該竹筍咧，該竹筍咧，10年个病還未發起啊，還有你有病，比如今日你會，你个手腳會痛，樣講啊，你該無痛了，今日無痛，該你食了竹筍哈，10年還未，意思會發起來啊，會翻發，會痛啊。所以𠊎無麼敢食落去，無麼敢，連都毋敢生下。上次𠊎乜有買來食啊。事實竹筍就無來最強个，你知，野心竹筍。無轉正你最願食野心嘛？你有無食野心嘛？ 𠊎無願食野心。 你無願咩？你無你做。 毋熟个。 係咩？ 𠊎願食竹筍啊。 𠊎無願食野心个啊，嘿，𠊎無願食啊，𠊎想盡好食盡甜，爽爽盡強食啊。該野心呢，你那落了地頭尾个甜个強个，像該個滷汁恁樣啊。 係。 來強啊，香港不有野心無賣？ 因為九龍城，因為九龍塘，因為咩啊，九龍城啊，太極店啊，會多个啊。 係咩啊？𠊎試看到有哦。 買無必好，好菜會多个啊。 哦，該有，該裡元朗都有，𠊎講野心啊。 有，九龍城有啊。 係啊。𠊎朋友無到無必好个，𠊎朋友个啊。 九龍城有賣哦，野心哦。 對，𠊎朋友邊講歇到啊，會到無必好个啊。 係咪邊講？ 邊講村啊，𠊎朋友邊講歇啊，𠊎上下去，上日𠊎去該做个無必好个食咯，恁強。 人毋係講个野心咧，就豬骨啊，盡強哦。 啊，毋有豬骨做，豬心都有个咩？你無經常个垃圾東西呢？也，無有，豬心都有，豬好，豬骨也無有，除非你含佢，咩你含佢溜，含佢溜，含佢溜啊。 含佢溜有哦，係哦。 啊，係吧？你講个豬係咧，𠊎愛同你訂啊，佢會溜你嘛。訂豬係啊，訂啊，訂啊，你這訂意思溜啊。豬嘴有無啊？豬嘴啊？ 毋識看過吧？豬骨𠊎都毋識看過無？ 豬嘴有啊，人家講个豬嘴咧，盡好食啊，tapi咧，恁臭臊啊。 毋識看過吼。豬骨心，豬骨心个吂好，豬骨。豬骨炒飯哩，大家好用飯。 豬骨炒飯哩，你咪晒上。 豬骨炒飯哩。 你毋知來晒上， 豬骨炒飯哩。 𠊎這裡有去，敢知來晒上。 海龍幫先莫講壞話那邊。 你有上你去。𠊎這裡有。 講過壞話咩？海龍幫，豬骨炒飯哩，大家海龍幫。目珠蒙。 係𠊎目珠全蒙誒。 你先發病人啲，你毋會看到咯，睇見看毋到。 𠊎目珠全蒙啊，笨蛋係。𠊎像有人了半夜了，有人係前年半夜哦。事實恁啊，自家都喺香港喺幾十年，你做，你半夜使看，係翹都翹啊，點知嘛，翹都翹啊，咪使等你翹，在嗰片呢。哎，扮有鐳人了，袂有心啊，喏。 佢嘛使上來。 𠊎這裡幾萬有上啊。 他們就打來空个咯，樣。 係吧？你翻到出，然後來空个到咯，這樣啊，你咪空个咯，啊，叫有上。𠊎這裡經有上个做。買啥都可以上，tapi無上來講啊，要幹嘛呢？你老公做咩嘛？做你老公做咩嘛？ 做咩問我老公啦？ 你有去旅行嘛？該本人有去。哦，真的嗎？哦，真的。哦。小姐，該下。 蘭姐，有看live啊，蘭姐，上來，蘭姐。蘭姐哦，𠊎看啊，蘭姐有了。無看到。 該下真拍照，該下，該下你个做做食那个shabu shabu會強啊，該人情面啊。 每個个呀，每個个講哦。喂。 該買該下你啊，真拍照，該shabu shabu啊，會強食啊，該shabu啊，會食啊，你就香。 無，講故事。原本愛交老婆啊，原本愛交老婆。 啊，差不多有放假。較暗做事。 𠊎講原本愛交老婆， 感謝你，犀利，好的，等下就時間講你，犀利。各位，下去講你个。 美仙有咧，美仙上來，美仙。美仙，我愛你啊，美仙。哦，美仙聽我自家講豬鼻啊，佢又走出來表演講話，美仙。佢聽我自家講豬鼻、豬心、烏白心、炒橋啊，叫來哇。 今日我做事在。 該美仙聽我講炒橋走出來。該美仙最近聽，也毋會做你講，多多分你聽做。 你講啊。啊，你做， 你看該美仙會靚个啊，該美仙啊，該美仙會靚个啊。喂，𠊎同你講了，該華仔了最強看人靚姐啊，華仔最強看人。你看該美仙靚到頂忒啊，你問該美仙有嫌過𠊎姐無？你問該美仙，該美仙又靚又後生，母親又不老啦，人又大噗噗，你問該美仙會嫌𠊎姐無？會嫌𠊎姐哦，又會嫌𠊎哩，會嫌𠊎。你看該靚人會嫌人啊，以前該姐人啊，該鼻公頭粗粗，然後該烏白公恁粗咧，啊，這個情況下面。 無名个姐，對吧？ 你啊，你看以前該鼻公頭粗粗咧，啊，這個情況嫌人嘛，佢單殺姐咧，叫嫌人姐喎。 鼻公頭粗粗，鼻咪粗粗吧，就係。 鼻公頭粗粗，鼻公粗粗吧，該佢聽人啊，係吧？你該往擺老人家講个呀。鼻公粗粗，老鼻公粗，你看人家咧，你望，係啊，你看該鼻公樣粗粗啦，該鼻子鼻公又粗粗啊。 無名个姐。 對不對？對不對啊，靚女？美仙啊，毋要美仙，出來美仙，美仙走路。 又晒又不講晒。這樣子什麼？你們會洗進去，我們先聊天。 你是忙什麼？沒事的。 這樣子，這樣多姐，就你們買好姐。 你毋舒服啊？毋舒服啊？ 無，𠊎無事，做麼个哦？你天時很冷哦，變天時，這個時候你無買好，小娘腳來啊。 哦，係，到底有食啊？哦，你講，你講，你從日本了，加薑麻水來食个。 𠊎無食到啦，硬啊，𠊎把都生个熟，𠊎食到啦。 哦，今日睡目哈？ 這樣多，這樣多，這樣多睡目。 你睡目，你睡目，毋會搞吵你。 較來嘛，跟你講，來同你講過啫。 哦，𠊎人也睡目。 嘛，做麼？啊，小娘腳來無跳神經个啦，無跳跳跳睡目。 哦，小娘腳來你做核突核到。 係啊， 係無吊機，你咪小娘腳來哈？ 100年。 係啊，你無吊機啦。 係啦，講一講，講一講，係。 係話，𠊎往擺乜係啊，𠊎別生分𠊎老公吊你神經病啊，係。 講講。無名姐，無名姐，姐姐姐。 像無分人吊到，乜睡落覺係你話，啪啪出劇啦。 對，你等下講姐。𠊎別儕，𠊎無擺了，𠊎愛人掉了，𠊎無分𠊎老公掉了，該面草會分𠊎空屙忒去，在嗰片。係啊，啪啪夾夾兩條空啊，可以。有老公啊，有老公間，有老公間，講到有老公間，啊，自家愛掉還隨時有掉，啊，無老公先冤枉去，該面草會空屙忒去啊。 毋係，𠊎同你講啊，本身會痛死，我仲喺度講字。 咩本等嘿？啥啊，你係真啊，有人个老公死了，叫我白開到兩萬九吼。係冤枉个啊。 無有乜嘢冤枉。 像這樣啊，有老公間𠊎白開，𠊎人生出𠊎老公，空叫我對啊，叫我掉哈。講到無老公啊，叫老公死啊，用叫我白開到，咪自家兩咯，咪掉加掉死兩啊吼。彼个無辦法，無分𠊎老公掉咯，𠊎也有水啪啪夾夾落去，會壓死啊！你叫我辦法啊？而且𠊎老公毋會演死去。 毋係个。 哎喲，𠊎講乜嘢，你相信？哎，哎。 像講無老公，我分你拿了，你講無老公，你就分你拿，你就無老公啊。 你手指扛啊喂。像有當年人家交个老公，該30年个老公仔，還擺死，還擺使交細隻，叫白開佢們那手指扛，把這轉印你分人掉了。你講乜講有个，怎樣？ 該像無人愛佢啊，你講到了啦。 無人愛咪自家扛，自家講。總還係講𠊎，總還係無講人了，總愛講𠊎啊。無辦法，𠊎當𠊎老公做啦，你恁樣聽啊，同你講啊，嘿，𠊎老公無著褲兩隻禮拜啊。 啱講。 無分褲佢著誒。 該會很有名个，該會很有名，很有名。 係嘛？日日掉个人啊，有名啊。最無掉衫人啊，同你講。 姐姐，該你咪無著褲？ 無啊，𠊎兩三無著褲， 無著褲啊。 見到門都無出啊。掉紙當食飯啊，可以掉紙當食飯啊。 該無食飯還掉出來。哎喲，講到無 有食飯，有食飯，𠊎意思， 該咪係咯， 自家你問𠊎老公係咩老公？啊，有聽到啊？你人𠊎老公咩？𠊎隔壁喺度啊。老公，今日琴晚有冇掉下啊，老公？老公哎，老公，𠊎老公來睬𠊎去。 毋會睬你啦，講我無位。 𠊎等就差不多時間兩三有掉紙个，乜恁。 講話都無位个，恁呢。用个𠊎有一樣話吼。 係啊。 𠊎有一樣啊，你講啊。 你个乜講麼？个乜講嘴啊，个乜你啊，你有落哪你嘴呢？ 个乜無講過嘿。 今日以前喺度得哈。 頭先係你又無識講咩咯？你還看到講咩？最近你講咩？你个？ 無啦，無講咩，麼个， 你有你个，你有你个，今晚掉去个。 對啦，對啦。 今晚，我愛去買機， 機，今日恁樣時間咁爽。 哎，今日，哎，今日咪，𠊎有个相个嘿。你今日相啊，差不多啊，該上面啊，加个樣去啊。啊，該今日咪借啊嘿。𠊎有个相，你相嘛，講會真个，會借啊，該面來嘿。該嘛，該人家講該五官了五彩啊，你這樣有分五彩了，該皮生个真大。 毋，這嫌死啊，你 該皮膚生个真大。該目珠咪咪，該目珠咪咪啊，這樣人家講一條線恁咪樣咪咪，恁濟个咩？ 無名，無名。 該買該下巴長長，該下巴應該有相啊，分你看。哎呀，你有相信𠊎講無？你愛看見白相啊？ 哈？ 愛看見白相啊？你有兩隻下巴嗎？ 𠊎看到你个。 啊，你看該面个，哎，會像，你該面會像鬼呢。你看啊，啊，你咩个面哈？哎，會這樣啊？Tapi𠊎同你講啦，係𠊎看到𠊎幾百日都無落去。 係啊，係啊，一講。 𠊎老實講啊，𠊎老公小細人个面咧10倍又有。哎呀，个面，你看人面小細人个面。 你還有笑。 Tapi還有人年紀年到準啊，嘿。哎，你真正个面來，𠊎無騙你，你差不多啊，啊，家己養个啊。你看該目珠係咪一條線樣啊？該鼻孔短短間，啊，下巴長長間，係啊，係啊。 無名个面。 你這个咩像麼樣？𠊎同你講。 快點嫌棄。 佢通常啊，當擺啊，𠊎成日愛个尿白个時間啊，該面色像講啊。今日無啊，今日搞笑了。我有等人領了，當時有等人領了，該目珠樣眨到嘛啦，該儕做。 我買。 有等人領，該目珠係樣眨啊，樣到嘛啦。 Masalah該有看過無？ 有啊，有等人啊，來買該目珠係，哇，眨哦。 哦，來，來吧，看過落，看過落，看過無？ 毋係，毋係落，來啊，該目珠係樣盡眨哦，你到嘛好毋樣啊？ 你講个masalah哈？ 啊？ 你講个自家講， 自家講个，莫講名講姓，有人敢知自家講个。所以𠊎在講啊，自家毋會講人，毋會惹人，無人講啊。你做麼个事，你个事，無人講人。Tapi你講人咧，你愛攝攝分人講啊，分人个。 啊，該係，啊，該係，啊，你做啥啊？ 啊？ 你看𠊎今日做咩啊？ 麼个做啥？ 啊，三年啊。 三年做啥咯？ 三年做啥呢？你啊，你講个，你講个，你講个。 麼个看到？ 三年。 你做啥？ 做啥欲好咯，看到个。你做生意較熱鬧了咯。 係啊，切个。 特別你去了叫我耶。 買啥咁高三年啊，南京3月啊，這幾分鐘咯，頂班咯。 落海邊呢，落邊高耶。 該落海邊高，該落海邊高3點，毋係3月啊，佢無名。 你本無名都買啦。 該3月一日掉到暗啊。該3點人係恁樣棒棒人。佢係恁樣棒棒人了。佢樣棒棒个，這款朋友。 做天你明啊？ 係咪？棒棒啊，毋會啊，無老公毋會想。 啊？ 無老公毋會想。 毋會想啊？ 毋會。 有生棒棒正想誒，毋係棒棒正想。 這老實講，這剛剛毋係講騙人啊，無老公毋會想。 有生棒棒正想。切，這恁老了，切老了。袂收緊啊， 該啥，有人了無老公，佢乜想。 無食呢个，該單身，無人唱歌，叻啊，王彩玲。 王彩玲啊，你咩？ 係啊。 王彩玲，上來王彩玲。 王彩玲係做啥物嘢？恁閒。 王彩玲上來講兩句，王彩玲。 哦，就食酒个時間咯。 王彩玲上來，王彩玲。這歐巴今日真久無看你遐位吼。 因為 今日𠊎會恁久無看你歐巴面在遐位。王彩玲，你歐巴遐位恁久無看到，佢搖个面啊，無聽到个聲添嘛。 Kasih, 王彩玲，你歐巴遐位恁久無聽到个聲。 喂，姐。 𠊎講你老公啊，會恁久無聽到个聲啊。 有誒，哈。 真久無聽到个聲，你做啥啊？ 哎哇，毋係，毋係，毋係，我而家珠海，放假，放假。 哦，你珠海啊？ 係啊，係啊，係啊。 誒，毋係，你去按摩啊？ 毋係，去𠊎姐屋啊。 哦，你珠海買有屋啊？ 毋係啊，啊，你就對那些，哎呀，只有我跟老師姐。 哦。 𠊎姐屋。 哦，你姐屋。珠海香港去都毋會恁遠啊，吼。 毋會，而家專門坐車去到 澳門。 嗰個海公個車咯，坐半個鐘啫嘛。 係話，𠊎來自該本人咪家己愛去珠海啊，去澳門珠海尞啊。叫該去尋多東西有食話，尋便宜話，係無？ 係，係，係。 係話，𠊎來自別儕家己愛尋去，家己買了啊。 係屯門去咧，來到阿里，搭8點鐘車，2點鐘都毋使到屋啊。 係話。 𠊎放假。 你放幾日假？ 2日啫嘛，就不知道今日。 哦，今日你轉了哇？ 係，一陣間出去係啦。 哦。你看到歐巴歐媽个老婆幾多靚，無先有六條，啊，不會嫌人啊。 啊，不會靚。 你毋會靚，買啥靚？你看你面無先六條，六條，六條，啊，不會嫌人啊。𠊎都講話，以前个姐媽个姐哦，个無先到攏同親樣啊，姐媽姐不鼻公頭粗粗，最人嫌人。係話，見人無嫌人，那個姐媽咧， 姐姐。哎，大哥誒，咩啊？阿瓜水誒，買啊，錢啊。 哎，佢毋中啊，佢美國歇到啊，你 你就係咪蘇皮个啊？ 係吧？ 哦。 佢差不多也分人表白都講要辦水槍个嘛。 無買食，無買食吼，係咪講到幾多點啦？其實？ 啊，你9點46分咧，這9點10个時候。 9點暗哈？ 係啊。 哦。即係我哋夜晚，佢哋又天光，我哋天光嘅夜晚。 啊，你暗哦，正在睡目。 還早睡目，要9點零誒。 差毋多，這你無買好啊，顛倒恁樣來，落大感冒，真少人腳來，毋係買人 感冒啊，中到啊，中招啊。 啊，這講無幫到喲。 哦，你中招啊，你中招啊？係啊。 𠊎中到當然係咯，人好啊，嘛人好啊。 你係中我買，中我corona。 Corona先个吧？ 恁樣corona，恁樣corona咩？ 因為先个吧？35擺哦。 Kemarin kan, 𠊎頭家問，𠊎頭家問，𠊎頭家婆問𠊎，打針無打，毋會去咩？打毋會打？ 你也會做，去打流感針吧，王小玲。 無， 你打流感針無？ 你打到你那個？ 𠊎無打過，𠊎還愛打了。 啊？你無打過？ 係啊，係，哦，流感啊，流感針啊，該係流感。 哦，流感針。 啊。老金山我都係打過喎。 打下去，啊，你出門去打啊。 𠊎以前做事間有學包打，了，𠊎毋會打，𠊎驚痛啊。年年都有學打，年年都有學打，𠊎驚痛。 該金山，細條牛都驚痛，該歐巴尖該大條牛驚痛。 𠊎驚𠊎會嚇死个，看到這，細條驚啊，大條毋會驚，這講。 這， 該會，該會，還會驚吼，毋會驚。 這，你看該大條又毋會驚，該大條有个後咧，毋會驚啊。 係咯。無後咧啊， 係啊，該時就是無後咧，無買一邊過落咧，你是有後正正嘛。 哦，有空正正等人過哈。 啊，係啊。 老闆，我笑死你，笑死你啊！啊，你做事。 到買幾多？到買。 笑死啦，短褲个啦，隨便你啊。 你有个相啊，有樣个相啊。 𠊎無看。 哦，別講，𠊎無講。你出去話，佢來吧。 係吧？𠊎無看到啊，叫佢落三隻人看到有樣無？ 兩隻。 把電無電腦充充个就那麼厲害。 哎，一隻係三啊，兩隻係三啊。 無兩，哎，客家兩，客家一嘛，隨便你。 哦。哎，你無，哎，你有樣哦，个相啊。 哎，你錄去吧，無人錄啊，無人錄啊。 哎你，哎你今日都真少看live哦，嘿。 佢TikTok啊，姐。 哦，佢TikTok，你會知啦？ 𠊎知道TikTok啦。 哦。 𠊎在台灣有TikTok嘛。 哦，係。 係啊，這個TikTok係，聽啊，吼，這啊，亂係都TikTok係咯。 毋會。 FB都亂咯，TikTok。 𠊎FB你講，𠊎FB咧，還有人家就無路个合作个，還有人毋甘願自家係，毋會講TikTok。 你這下上TikTok係，个面會靚个啫，像比大家你天打電話來个啦。 哦，意思18，50歲會變到18歲啊？ 係哦。 那effect咯，effect，effect，等人會啊。 哦，有啊，有啊，有啊。 哎，个camera幾多个，edit恁等人對啊。 係啊，恁老看到真老了吼。 个面呢，頭皮頭皮60零歲，你啊頭皮頭皮變到18歲，袂嚇死啊！ 變咯，TikTok係人个啥哈，你哦，騙人个面个。 你个TikTok來啊？ 啊，𠊎个TikTok毋來啊，TikTok毋識來啊，或者。 哦。 我TikTok搞來个啦。 真忙啊哈。 係啊，thank you姐，無錯个，過了，我就笑个。 毋係生意，你做咩？ 𠊎老公啊，搞TikTok，分台灣啊，你老公你大隻啊。 你老公？ 哎呀，來美國咯，佢台灣嘛，來美國請人。 講笑嘛，講笑呀。 你老公啊？ 講真真啊。 你無看𠊎post錢啊？你看𠊎post錢？ 𠊎有看到你話，看到家己有把佢出來，𠊎問老公，𠊎講，咦，家己把佢愛殺傷，𠊎講吼，佢出來愛殺，𠊎講吼，講咩个？佢每時間台灣出國啊？ 哎呀，佢去爬山个地啦，爬山个地，去印尼店个啊。 啊，jadi佢去美國尋你老公个係嘛？ 哎呀，尋我老公間，尋我老公3日，分佢頭家對。 啊，jadi你而家佢老公喺邊啊？ Jadi老公轉印尼，帶佢轉印尼啊。 真係，明解哦。 哎呀，恁樣咯，pada望過來佢。 你轉印尼啊，這一句講晒啊，你一拍兩段啊，兩散，兩散都無咧，你都硬硬印尼，你話苦啊，係嘛？ 啊，該下無買哦，叫媽結婚無變哦，叫媽結婚叫姑妹去獵哦，欲對人講哦。 啊，本來你這男子，佢聽你美國做事个。哎，這裡講你聽，𠊎頭家打電分𠊎，楊清姐對你毋起哦。你老公講帶妹仔落嚟來，𠊎都毋明，講因為你老公，你算得較親姐，係真公婆係假公婆，講真公婆，真公婆講你帶人落嚟來是恁樣毋好，佢講哦哈，對你个親姐，佢講。你个頭家講个啦，叫𠊎很不你咧，很特別个番婆，你愛得愛照，毋做得𠊎咧宿舍裡睡，講。 哦。 Jadi，三日有講英文好難啊，欲去坐轉咯。 哦。Jadi，轉下又對毋好，又去 幾歲啦？ 無機會好來咯，無機會。个番婆你52歲啊？ 毋係啊，个男子啊。 𠊎老公40歲。 該番婆你幾歲啊？ 52啊，小老虎。 哇，恁有魅力啊，佢啊！ 52个40歲，大一輪咯。 Makanya，𠊎也46歲，大一六歲，又高又高個咯。𠊎毋會bangga佢講，你係嫁到後生過𠊎咧，𠊎 bangga 你，又嫁老公，𠊎毋會 bangga 你個，𠊎恁个你妹啊。 恁樣吼，又美國个多蘭哥大个妹去台灣个多蘭哥細哦。 𠊎講你聽，對男子人咧，分到錢咧，無上來了。 Mungkin該種較便當佢咯。 係啦，你莫看𠊎不是啊，𠊎講你生啊，生啊，自家番婆人咧，袂佮你老公咧，講笑你講咧，乜利用尖嘴啊，切無啦，會分人家不爽咧，佢切無看自家个面目，假如你，係佢愛你，佢又不爽，佢都會分人家來看咯，會尖面嘴樣。 毋係，佢自己有老婆無啦？ 佢講佢騙佢無老婆，該本來都知，佢講佢騙佢个老婆，騙佢轉去呢，話無人講，甚至人家朋友講愛聽啊。 哦，佢你妹子自家發出來啊？ 𠊎 post 佢啦，𠊎老公 post 佢啊，post 佢，TikTok 佢啊，𠊎朋友撿到樣分𠊎啊。 哦，你老公發出來。 你呀，佢把佢安排安風扇啊，佢擺面上咯，你小靚啊。 恁樣吼，有美國个dollar，dollar過大。 佢把做一隻，做你4800咯，安安樂樂做壽司咯。 哦，你40，哎，問你，你46啊？ 𠊎46小孩。 Berarti𠊎大你咯，𠊎大你1歲咯，𠊎小樣哦。 係，係，你過大，你過大。 𠊎過大咯，𠊎46个小樣个。 哦，你看哈。就這。 你小孩，小孩跟𠊎腳鞋，腳大，這爭一年咯。 哦，係，仰講啊？ 但係𠊎喊你，𠊎咩喊你阿姐咯，喊你叔叔麼，老妹哦。 好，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 麼个都好。 馬上𠊎跟問好咧，該喊你阿姐，毋好喊老兄，會講。 毋會，應該講喊阿姐，毋好介意，因為較規矩。 啊，係，係。係，係啊，吼，叔啊。 係啊，規矩。 你看該個名單。 兩位香噴噴無？可能有叫白香噴噴，有可能啊，叫白香噴噴。 Putih tadi pagi mana? Mana nanya foto siapa ah? Gembel lah, besok sana ya. Oh, gembel. 過了，過了，你講麼个啊？阿叔邊啲哈？阿姐講無講到邊啲哈？ 阿叔邊啲，等下轉過來。你有無？哎，你有無？ 你金哥是按曉無講邊得買啊？ 佢白啊，佢白香噴噴無？佢白香噴噴無？ 白香咩啊？噴咩啊？噴湯， 噴湯無啊？噴湯無啊？ 噴湯無？你扮知香，你有屁股啊？ 香噴湯無啊？有啦。香啦，噴湯咧。你講啊？ 該噴湯會毋會香啦？佢甜个嘛。 係，係。 係香个噴湯甜啊。 無，對，對，mungkin叫佢噴湯个，該人結果咪袂該一粒哦。 哦，係。 小麗，你應該講，毋係小麗，你講得樣，係比話佢按微風發出來个，會死啊喏。啊，妹妹去TikTok啊，TikTok會死人啊，講，對，咱今天搞TikTok無，無，無希望啊。 哦，搞埋都一樣。搞埋一樣，看啊啦，看男仔人家番婆人啊， 啊，你會壞，你無看出你壞，毋會壞， 啊，你無教育个會壞掉个哦，因為人家講甲怕都會甲壞个。Tapi pengaruh自家咯，pengaruh自家看自家心會惹無，惹到。 像你，𠊎也毋敢講，𠊎也介一番婆人曉，也介自家老公也衰小啊，你都好吧？ 呀，兩儕啦，莫講一儕，兩儕。 你交你佢了哈？你交你佢了哈？ 交你了啦，該無白講，𠊎會敢post啊，kalau佢毋係自家老公啊，係無？𠊎般post你會想係無？Kalau毋係自家老公个啊。 哦。 美國或者去到美國啊。 台灣人，台灣人來會結咯，8月21號來啊，8月24號轉，等下頭家對啊。 咦，毋係啊吼，佢台灣做工叫你轉日嘛，毋係佢嘛，佢天意个，該度做叫你轉日毋使嘛。 無你兩儕共下做，共下做，總係恁生个都毋會，𠊎都叫佢來打理老人咯，打理有有鐳來直接轉咯，係無啦？佢講叫𠊎開街了，開街了，毋得啦，usaha應本金都嘛，係無？公婆東西。然後隻人一點對哦，帶番婆人落哦，你真正个係水小男子人呢。 Facebook sampai sekarang belum laku. Ya. 係啊。 而且佢大家番婆人又毋係後生過你啊，吼。 係啊，makanya係𠊎笑你啊，後生過𠊎來，這，佢个同佢講，佢同佢台灣開始，你等到有鐳咯，有鐳你考到，佢愛去有本你咯。 佢曉接先啊，出去。 哦，係可能叫我不曉接吼。 你曉接咩？還教你啊？ 哦，你講，你講，你講。 接埋，接埋，接。 接嘴啊，接嘴啊。 啊？ 做麼个？做麼个？ 這用尿等你接嘛？ 啊？ 用尿等你接啊？ 係咩？ 做麼个？ 你無聽有人家講啊，你有不曉接無啊？有不曉接的哇？ 我接啊。 無命哦。 你曉我啫？ 𠊎乜講曉。 你曉無？你曉無？曉接無？ 哎，接𠊎乜曉，接𠊎乜曉。 阿姐，阿姐厲害哦。 你講這個做事， 哎，如果係你曉，𠊎老公來，𠊎老公來，𠊎就真正有啦。 你講，你講个， 可能你曉啊，係你係蘇琴啊，你琴可能你曉的嘛。 蘇琴， 啊，你可能你曉啊，你係用徛開開用牆啊，用表在木頭啊。 哎，怎麼樣？ 你愛你這，你愛特別清楚。 毋係錯个。 哎，你自家講，毋係講準準嘛，毋好咩咩切切，你那秒他，你這樣就可能變成當然電機機的了。 阿姐是，阿姐是，恁厲害哦吼，教愛買教哦，袂聽的。 毋係啊，佢本本係咧，該啥，阿公菜林欸，啊你自家講，毋使講正正話，對都對啊吼。毋好講，哎，幫不啊，要該就等於咧電機機也毋曉聽啊，啊叫幫不佢都毋知啊。 因為毋係講你，佢毋敢講啊，到佢笑笑你哈。 笑你啦，姐。 哦，係啊，係啊，對對對對， 啊，有啲人好敏感嘅，覺得唔 啊，對對對，你講錯啊，係吧係吧，有兜人毋敢講，tapi全敢做啊，你知啊？ 啊。 呀，就係人笑啊，真鬧熱做。 啊，兩都兩咩，我別bisa isap咩？大家itu komentar dia，哎，這樣。 對。 點點喊𠊎，喊你愛知，袂笑。哎，biasa喊𠊎，𠊎。 莫喊佢恁老，該佢罵你咯。 咩？𠊎講𠊎喊啥啦，𠊎毋會啦。 你看嘛，啥阿姨，哎，阿姨好，老伯咩好，𠊎毋會罵，毋會罵。 𠊎意思毋係老哦，𠊎意樣樣，隔日得來翻人下去咯，樣太nice。 哎，𠊎同你講啊，𠊎來知都分人家洗手工哦。𠊎就毋會咯，𠊎哎，你看這樣講哦，嘛是 啊。𠊎同你講，𠊎來這個分人家洗手工啊，𠊎這個孫咪洗𠊎來這個， 阿姐講个 面啊，jadi都會來啊，會啊，出去个嘛。𠊎知啊，𠊎知啊，毋識洗出去，jadi𠊎都恁多阿姐都毋識洗出去，都係嘛知阿姐咯。 係啦，較清楚啫嘛吼。 哎，jadi biasa𠊎喊慣咧，一時也改毋到口啊，無意思啊。 哎，𠊎想問你，像𠊎姑个孫喊𠊎來係咪啦？ 哈？ 𠊎姑个孫啊，喊𠊎來係咪啦？ 你姑个孫喊你來，喊阿舅啊哈？ 啊，沒錯啊。 阿舅，阿舅，阿舅欸。 啊。 舅父啊。 毋係哦，毋係舅父哦，舅舅。 喊你來嘛，喊阿舅哦，你姑个，你姑个，你姑个孫嘛，喊你來嘛。 啊，係哇。 佢喊你都喊，佢喊你都喊。 𠊎姑啊，𠊎老公个阿姐个孫啊，喊𠊎來，係咪啦？ 舅父哦。 舅公啊。 舅公啊。 喊个老公个舅公。 沒有，喊个老公哦。 毋係話咧，你慢慢想啊，你先个嘛好，哎，毋係話，佢喊𠊎來接喊，毋知係舅公係咪啊？喊我親老啊。 事實上， 我事實上咧，來這大佢這大哦，毋知喊，大哦兩三歲子啊。𠊎來大佢，𠊎姑个孫細兩三歲。其實就毋知咩公舅公啊，舅父啊， 你老公咩？你老公阿姐老妹啊？ 你老公阿姐。 阿姐，你老公阿姐，喊你老公。 毋係喊𠊎來啊，佢孫喊𠊎來啊，佢孫喊𠊎來啊，𠊎姑个孫喊𠊎來喊麼个啊？佢嘛，佢背上啊，了，反正 老公，老公啊。 咩？我以為舅父。 老公。 啊，係吧？𠊎都講喊𠊎來，事實𠊎來先大佢3歲啫喎。 大家講，莫講講不啊，恁久久啊，後面講啊。 啊，當時還無講啊。 無做無嘢啦。 該喊，毋係該喊羅姐，10點無？ 係咯， 你講，你聽講啊，𠊎哩當晝頭哦。 阿姐，你會點樣變度啊？有著衫褲無？ 𠊎有著衫褲，無著褲，有著衫。 哦，你看，你想講你麼啊？ 𠊎老公點樣扮𠊎後背，嘿，𠊎老公睡目愛扮等𠊎後背，你知道無？ 笑死我！ 我是咪冷到老公哦？ 係哇。有開阿細哦，姐，毋會驚冷到你無風啊？ 有看片，𠊎老公个話，佢也落間肚，佢也扮等𠊎等个後背，你知道無？ 無聊，講麼个？ 你無時間啊？ 毋係，佢想無扮上睡目覺到還𠊎都毋知佢啊。 你無時間啊？ 咁啱我飲水又咖啡。 你扮其實毋會掉啊，該啥？朋友家己毋會掉，其實樣嘢今年扮扮等嘛，今年扮啊，今年無啊。啊，無啦啦，係話，今年無啊，無來無去，樣佢小錢就頭來都毋知。了解啦。 有沒有轉來無？ 有，𠊎咪拿个客卵，連卵个客卵咯。 哎，你毋好恁看，哎，你啊。 哎，講，哎，你講，哎，你講啊。自家老師講，講，自家講少少高高，講再講別个國家，我毋好講是幾個好啊吼。 哎， 哎，本來就係啊。 嗰個嘛，你不能說咯。 係啊。 小我有聽者講廢話，講我知。 哎，大家最近你做嘛？ 大家，嗯，得啦，大家， 哎，你，哎，你看，家己最年你做个啊。 後生就一定年，後生，毋會再後生个年，老老啊年，無後生。 老人都年來講啊。 就有差咯，天堂了。 哎，你老公也會認識个啦？ 啊，會。 你老公啊？ 佢咪分𠊎感動咯。 你講佢生死未知啊，你問佢善良啊。 毋會講啊，這自家家下PC樣來發啊，像這咁樣个PC樣來發啊，這你也Facebook都你無發，但自家多少車 𠊎同你講了，𠊎同你講了，𠊎就係恁久了，印尼東西𠊎毋知了。 你20歲咧？ 無可能𠊎識啊，該𠊎走，你走了。 這都還識，這都還識，但自家車來了，就還係PC樣來。 哦，係話，你 啊，你都無講，啊，你都無講， 你PC樣來講。Tapi𠊎走，𠊎離開山口洋，𠊎係30年了，哇，8年到，恁久啊。 這是這，這，這吼。PC，等下是學毋好PC，自家這PC啊，樣來。 係啊。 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 哦。 阿妹，阿妹， 阿妹係𠊎話。 哦，阿姐，毋用阿妹哦。 係啊，等，毋係，等，這個係PC樣來。 元朗个biasa去姐，做麼个無看毋到你啊？Biasa个搭檔咧，從嗰個街市睇有無見到你喎，成日都話撞喎。 哦，你去元朗街市撞𠊎啊？ 我好少，我好少，因為在上下間，會去元朗啊，看看車，你店買啊東西，看啊，會搭檔會撞到你無嘛？即係毋好啊，有緣啊，呢叫有緣咪撞到咯，明唔明啊？ 豬姐姐路，豬姐姐路。 毋係佢跌忒咗嘛？ 無你上家己啦，家己上，我講家己上，家己無看啊，大家己上，上家己上。 家己有路咩？ 耶。 阿林說，你無看阿林說个comment，大家特別你這這啊。 哦。 阿林呢，cerita si Pai Opet ya姐姐，kakek sama Ji Kyung paling suka dengar wa。 哦，係嘛？家己最願意做个嘛。 哦。 好啊，使个，啲使个，無無講使。你吂使麼个使？阿木有打電分你上嘴个，使啦。 哦，好啊，好啊，好啊。 你个朋友。 無渣渣啊， 我朋友係咪？ Punya。 好吧，這個三三阿豬啊，阿天。 好啊，家己等會明日我咪家己訂。 阿林， 大概grup tu ya aja，這個。 哦，好啊，好啊。 OK， 等一下下來。等一下下來。你食火鍋咩？你去珠海啊？ 阿啥？ 你啊？ 做咩？ 食火鍋啊，還啥？ 無，人家去哇。 啊，等你無家己去出去食東西啊？ 吂，昨晡日𠊎等下call車langsung轉哪裡嘛，去巴剎買菜，langsung轉哪裡屋下煮菜食咯。 哦。 無差。該個來，該個來天日來啊，你聊咧，都無差。無差，就係你𠊎等下都call車都較麻煩一點，愛去後背來call車。 哦。 哎呀，毋像香港方便啊嘛，出去又有車有車，有車不過我哋都毋識坐。 係。毋知有會吼。 係啊。你咩个轉咩call車langsung轉來轉去嗰度食嘢，食火飯返去咯。 欸，𠊎來自永遠去該個地方个喲。 係，就差嗰度方便，biasa个來天天來，啊，个老公天天來差。 欸，麗麗姐，愛上啊，麗麗姐。麗麗，玲玲玲玲，哦，哥哥是。喂，該麗麗姐乜挺好个，你打俾佢毋識唱。 啊，這唱歌，這翻唱一隻。 毋曉唱，毋曉唱。 你玩聽唱哦。 𠊎講麗麗姐上來，麗麗姐，自家上來打發一下好無？ 麗麗姐愛你。 無啊，係啊，自家麗麗姐看佢上無？佢常來講自己就係恁樣。 哎，你這林松啊，林松啊， 麗麗姐，麗麗姐你上，麗麗姐你上啊，𠊎金粒無？上來講幾句，𠊎金粒無？ 金粒啊，幾下隻？ 你啊，麗麗姐个人乜盡好。麗麗姐，上來麗麗姐。阿蘭姐無看得到，無看到个面。 恁燒哦，今日阿麗啊。 會燒，會燒啊。 阿麗燒哦，30啊，tadi出去買啊東西。 你佮人家共下歇啊，你會恁細聲講話？ 𠊎佮人家傾聲啊，佮阿朋友。佢講啊，你tak bisa jawab mereka kalau jawab itu kontrak kecil gimana nak來夾佢講。講意思係，佢就細佬幫你夾佢講啊。Ada minum obat saya. 會像該阿林叔，阿林叔咧，講頭先講咩咧，阿林叔啊，佢上了个辦公馬上哈。 自己上者，阿林叔先頭先落者。 啊，係，今日先頭先，特別佢上袂用个上哦，辦公馬上哦。 阿林个先个上到幾日了，瘦瘦哈。啊，瘦瘦。 毋係啊，𠊎有個相啊，叫馬上有𠊎個相欸。 這，𠊎有白色个，咩，白色个講啥啦？這biasa有包个衫哦，佢間家得窮啊，白色，𠊎有看到个面。 𠊎有个相欸，个啥？無使咧。𠊎有个相欸，佢毋會借哦，佢毋會借哦，講就問佢哦，佢面看得咯。Tapi 𠊎鬧个相啊，个相親像个辦公馬上去。 哦。 佢上毋好聽啊，用雞仔聲，雞仔聲你了。好好好好好好。哦，早唞，早唞。 拜拜。啊，等等，stand by下，拜六禮拜啊，來打電話放假。 好好好，你打个，你打个，打个，好啦。 OK，OK， 拜拜。睡覺無啦，蘇琴。 有睡覺，睡覺了。 哦，有睡下咯。 哎呀，tapi像你買，恁樣打傷風哦，你買一身無力的，想用腳來啊。 有睡下咯。 哎呀，就感謝啦，大家感謝你。 好好好，拜拜了，拜拜，好好的了，睡覺記得哦。 哦，好吧，這感謝大家，感謝，拜拜，拜拜。 愛你上來，愛你，你有無上來搏你个哈？愛你上來嘿，無上來。 這阿林上來啊，這阿林啊。 阿林，莫莫莫莫莫，莫莫，這個你要電視鼓上。我愛你，莫上做事都可以。 225，225，你225上來。 𠊎這裡去話佢tolak𠊎啊。 You tolong bilang sama Cece香港，𠊎 lagi di luar tak bisa naik, makasih。哦，佢出，佢門背哦，佢門背啊，225。 佢騙你啊，佢毋上啊，講真啊，佢啊，講真話。 佢還沒吐啊，佢還沒吐喲，啊，朋友tolong。家姐講，𠊎 lagi di luar啦，毋曉上啊，佢講啊。 佢騙人啊，佢騙人啊。 阿林，阿林講咩啊？這廟下龍，賣意思，你講𠊎辦公嘛，上。 你本來就講辦公嘛。 佢啊，你講麼个啊，你啊，上中字啊，西中字，西中字，沙雞字，佢話你个。 𠊎最毋會沙雞，佮你講。𠊎人講會一對一，二對二。 西中字欸。 𠊎人講會一對一，二對二。欸，加埋哦，加埋名哦，欸，送落水，落水啊。謝謝你。𠊎都啥時先搞得笑啦，莫講得了去。 佢，哎咩，你強講愛啥？這飛，這飛係麼愛啥？這飛阿林，加西，比我別說。哦。哦，分阿玲票peso，飛啊啥？ 毋係，你老公啊，毋會恁久無看到，个面，个無聽過，个聲出哦。 啊啥？ 你老公啊？ 有誒。 𠊎真久無聽過个聲。 佢biasa TikTok。 哦，你毋會驚佢分人搞走你老公啊？ 誒，你講男子人會曉都會曉啊，這人當面踢到佢很很啊，踢到佢肩肚，曲曲等佢分會走啊。 講人家講得多錢都毋會知哦。 麗麗，𠊎還煮好啊，麗麗。你𠊎接無啊，吂轉該下，就得轉哦，食飽轉。 佢去哪日該下啦，你啊，麗麗啊？ 係啊，係啊，碼頭啊。 去哪日該啊？ 係啊，碼頭啊。屯門碼頭該度啊。 去哪日該下啊？ 係啊，係啊，係啊。 哦。 𠊎識佢有20零年了。Cuma而家好耐無見過，嗰日Facebook度見過佢，覺得佢好熟口面啫。這係十七八年樣翻見翻啊，這。 哦，係哦。人家講香港咧，人家講香港細細，你愛二創生啊，你愛人人咧，你愛人人咧無恁該。 啊，因為到時間係大啲啊，做事啊，係啊，jadi好少見面啊。 係啊，愛約你無个電話咩？該頭電話啊。 以前恁久啊，以前𠊎跟恁慶做麼班事啫，以前𠊎係恁慶做麼班哦。 哦，係啊。 𠊎坤天跟賣麼班个人。 哦。 Jadi來香港，kita saat ini𠊎曉做麼班，kita還愛做，做來食，biasa kita恁慶賭票，賭兩副个啊，咪做來食咯。 你麼班錢好食啊，事實上，買到湯買地頭米去吼。 而家好耐無做咯，差唔多有。 打鹽麵你曉啊？ 毋係啊？ 打鹽麵啊？ 毋曉哦。 𠊎愛買个藥，該買个搞个機啊，你呀，打麵个機啊，愛買啊。 阿林叔啊，講阿林叔嘛，講你啊，這廟下兩個叔啊啦，恁像豬啊。 哦，係哇，像豬啊，著啊。著啊，對哇，對哇。誒，tapi恁樣哦，阿林叔，阿林叔，你講𠊎，𠊎講你，自家毋啊，詳細講了。詳細講，毋啊了，毋好愛講，你無分，毋分人講到愛死啊。 𠊎驚啊，這該下講講講講，愛發死呢，你啊，𠊎是會嚇死个，本人𠊎上面咧，會本人過來，你知無？這𠊎就 啊，係啊。但是電子啊，毋對錢个 啦。這𠊎第一時咧講嘢咧，你就komentar，𠊎就照拖下，𠊎跟住komentar，𠊎都無講名，無講聲。佢都第一時咧講講無，佢个本人咧突然間鬧啊，𠊎都無不講人啊。做這個搞白不安，佢个本人， 但是該係幾百面啊，愛講人咯，毋係分人講啊，幾百面嘛，你這上面雕个啊。 係啊，自家間搞搞笑笑，搞FB，搞TikTok一樣，歡歡喜喜搞搞搞，毋好不啊，一就係ya udah，udah sampai呢話，bubar無啊，無生事話，kita satu nya nya nya來來來來，post你个嘛。 𠊎同你講啊，偷人个相，還有做偷人个相啊，biasa𠊎立了佢就去偷𠊎相哦，偷偷就擺擺手，佢下，佢下滾个東西，該係面皮破个人知笑你个。無有偷人个飯糍个相，擺佢下滾个東西，人佢下滾人，你接佢下滾个看，𠊎相會多佢下滾个東西，咁个意思嘛。 自家上一時咧，搞Facebook都歡歡喜喜，就係幸福啦，無咩嘢做啊。所以而家好似𠊎放假咁啊，上面上上去講兩句都講了，三遍都無事情或者吼。 係。 係啊，都無答名，無答聲，都笑笑，歡歡喜喜笑。你看，你看啊，你都講起麼个？廟下攏該時不macam ayam啊。講啊，你戴帽還係你說？ 毋係，𠊎講佢正，佢講𠊎姐，對人家講哦，連。 嘿，你講佢辦公麻生，佢會咬無事个。你把佢講辦公麻生，我就哦。係嘛，你識小男人啊，你啊小男人啊，你叫到啊。本身本人講兩句，就個該毋是哦，愛講你講講真你樣啊。 你自己裝隻買幾隻？ 這摩托車係買。 哦。 𠊎有个想啊，家己講，該兩下定啊，立等可以咯。 佢會驚會愛你啊，阿玲啊，會驚愛你，會驚死，一看到佢，佢會走無命个。 𠊎問佢，你將係个相，你等麼个？𠊎分你看你个相呢。 你會撿恁多人个相啫？ 該毋係𠊎撿哦，該人寄分𠊎啊。 那𠊎就个愛轉來，哈哈哈哈哈。 你𠊎分你看。 你放恁多相啊？ 毋係，該人寄分𠊎啊。 你電話可以放恁多相个咩？𠊎打電話放，那麼細手咯。 佢有啥會寄分𠊎？你等下先啦，𠊎分你看呀。 看哪隻？ 阿玲叔个相啊。 哦，你莫看，你莫分𠊎看不對啊。 無，阿玲叔个嘛。 阿玲毋會變吼，係你到時會變係咯。 毋係阿玲叔个相，你等下先。𠊎看還在無，毋見在無。 𠊎相細手啊，𠊎電話毋敢放恁多相，𠊎相个淰幾千張啊，細手啊。佢放淰淰這電話慢忒啊，這。 係啊。 係啊，這電話會慢忒慢忒啊。 哦，這忒多東西哈？ 係啊，係video嘛，啊，自家莫放恁多，重要个放起來，毋會重要个細个。該下間自家電話慢手啊。 哦，係。欸，喂，你今日去吼？ 03年啊，尾3年多歲咯。佢昨晡日乜講你咩？佢做事啊，手做啊。該佢收工差毋多啦，左右6點鐘啦，6點7點你尋佢嚟咧。 佢會來咩？該下？ 係啊，啊，佢暗。 𠊎會尋毋到，𠊎尋毋到，該賣命个相，恁像𠊎這下背咯啊。欸，賣命哦，欸，該辦公賣相啊，𠊎有欸。該你娘个阿豆，你等下，你同佢講該兩句个。 阿玲講話啊。 Hello，姐。 你講个做麼个？ 𠊎無講你，你先講啊，𠊎正毋知該唱兩條歌分你啊，哈。講啊。 阿姐，阿玲，你莫該咩啊？這莫火勢，莫火勢，這个概念，這个概念啊。 條歌分你聽啊，哈，哈，哈。你自家毋會講到恁衝突啊，這個。 這个概念，這个概念，這。 毋係，𠊎毋閒啊，種蕹菜咧，我，來種菜該分你都無麼有生話，望一望，望一下，把你分你立了等，我係無那下，這個蕹菜會死手哦。係恁講啊，姐。 係，你講个，𠊎聽聽。 哦，你打電話哈，打个講个，毋怕，無就你。 毋係，該人打來。 哦，你講个， 你講个，你講个。 哇，佢講到恁像老人，今日恁小聲啊，吼。 該相啊，有該相啊，做啊，基本你會小聲啊。 今日恁小聲，佢講恁像老人。 自家生都係恁樣形咯，又毋會變啊，係無啦哈？搞到係講啊，後生時，後生時，𠊎無理，這生都忒了啫。你應該係這步啊。該用啊，這久啊，都用了啊，實在講，這邊啊，用那個張。 你毋係火死。 你係，這係無啦哈，𠊎生食忒多這久啊。 𠊎頭先个電話落一下去啊。 係啥？ 𠊎頭先个電話落一下去。哦。 Kalau係講𠊎每日食个用啊，食个飯啊，飲茶都用去啊，kemungkinan𠊎生活用去个。Kalau係講𠊎去出學去，兩日用去呢，點點食得个用，飲茶咧，飲茶下，這下，係講飲茶哦。 欸，你相信啊，林叔，林叔，你相信𠊎有你相啊？ 毋會啦，無人𠊎咪講你聽啊，𠊎種蕹菜，種啊，毋有生啊，係無啦哈？ 𠊎問你，因為你有𠊎問你，你相信𠊎有你相無啊？ 哦，相信，相信，相信。 這𠊎煮Indomie這下，𠊎煮Indomie這下。 呀，你頭先啊，你講係嘛，林上來，佢上來，你會在。 蕹菜你莫煮啊，落得蕹菜去，真好食啊，毋係得無啦，真係。 欸，叫歐巴，乜都燒落去仲強啊，袂香个。 歐巴會燒，這個煮攏煮攏，我真係無搞啊，失敗了个。 你上來火時啊？ 毋係火時，只係家姐跟講，𠊎啊，𠊎个用辦公嘛生，jadi𠊎唱兩條歌分佢好無啊，意思樣了。 哦，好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 。 啊，你有唱馬馬虎虎个無啦？ 馬馬虎虎个，馬馬虎虎𠊎都會學个。 欸，𠊎想問你啊，你有唱歌麼名哦？欸，楊道林恁聽唱歌啊，你生有楊道林个歌聲恁好無？ 哦，楊道林歌曉唱，佢歌強。𠊎biasa都在山肚个，在唱个啦，在山肚个，在這，叫在个吊杯啊，過這，然後這聽𠊎唱歌啦，分杯就手啊。 無聽你唱。 𠊎都毋知哦吼，佢好聽毋好聽哦吼，kalau係講人知就手啦吼。 叫馬票啦呀。 哎呀，𠊎這啊，唱到會徛个啊，賣个這手真都很搖啊。 今年恁小聲，佢講欲變成老人哦。 係嗎？ 啊，係啦，你好啊。 𠊎乜講你聽啊，這，𠊎是，𠊎恁，還是這這久啊，失敗咯，𠊎是咯。 𠊎早早是一百個老人咯。 毋係啊，都變成小生了，就。 哎，對，𠊎就想。 這，都是這久啊，𠊎乜這三多年，八這年你乜知啊，係無嘛有事哈。 𠊎，你表姐都有點像咯。 你乜係基本人啊？ 啊，無嘛有事的吧？啊， 哦，八月年咧，八月年，你想咧，人家寄來分𠊎兜根本人留等啊，還 毋好，你留到買，你留到買。 你無操心，咪再𠊎講你先，你想咧，跟人家寄來分𠊎，毋知道叫𠊎兜根人留，人家電話。 啊，還 別人家寄啊，來，再分𠊎，去了，langsung出來。 Iya, berarti kan阿姐kan乜壞人咯，吼，𠊎知啦，kalau阿姐kan乜恁壞人，阿姐kan有心咩？ 八月年，你點點，你點點分𠊎講，因為你恁小聲啊，留你想啊，跟你講啦。 毋係，意思恁樣去啦，了，𠊎相信阿姐乜恁壞人了，毋係呀，你就講到喊人落短褲、立短褲，又立短褲，係無啦哈？阿姐kan乜，乜眼人都有个，乜發狂人都有个，係無啦哈？ 你也乜，你也乜，講啊，發狂哦，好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 。 𠊎講毋係，𠊎講阿姐毋係發狂人，也係立短褲人，樣去了，姐。哦。Ya，這點啊，soalnya kalau係阿姐恁壞人係無恁多朋友了，係無啦哈？阿姐恁多朋友啊，係你看个，Tampalak、陳雲輝，無有恁多朋友樣啊，該壞人啊，好，姐好。 這生个恁像老人吼。 係嘛？ 奇怪， 生你較老人，yang penting自家身體莫像老人，係無啦？有人家後生後生啊，身體啊，就較老人樣形啊哈。 𠊎看到佢細細个，佢paling係40零啊，50零一個。 無，30零歲， 毋係像𠊎隔壁人呢，係無啦？哈，剛交老婆，分交老婆交兩日啦，分佢老婆追走誒，哈，哎，咪啦。了交兩日帶轉去，分佢追走啊，一壞東西講啊，𠊎都毋知佢講麼个，一壞東西。 交老婆交兩日分佢追走。 係話，壞東西啊，padahal係個20零歲人啊。 兩擺咪交兩日追走。 佢waktu itu佢，特別書包帶門出了呢。包个衫褲包啊，佢講這壞東西就可以講。 就來係無，真對啊。 𠊎還知啊，剛剛無敢問佢哦，會打个好。 毋知為你嘛，知啊，你無講問咧。 明啊，你不能說來自人的。人家講啊，吼，老化，yang penting kan自家身體還強還勇就好。Daripada你後生後生都病个呢哈，你來該來有用嘛？係無啊姐？啊，身體毋會啊，毋會仲好啊哈，咬剛啊，骨肉啊，係的，係無啊哈。該後背山个酒，老家門有伊个事情啊，哈，平時醉醉都樣个啦。 Emang你很少咬剛啊？ 𠊎很少咬剛。 哦，𠊎好，𠊎咬，恁樣偷榴蓮呢？也不偷，袂使偷榴蓮。 哦，該次毋係咬剛个，該次尋到睡目，睡目日，日啊，哈，樣形自家正放，放了該鹹了，又睡目樣形話，該毋係咬剛話。 哦，你只能偷榴蓮啊，偷嘢了。 嘿。 無人家睡目樣去吧，哈？ 你會知啦，姐。 聽人講，知啦。 哦，該啥到你家偷家咯？ 毋係，聽人講，該你袂學咧。 佢，你以前係偷榴蓮啊，偷嘢又偷筆無啦？ 你有啥就袂付，你用電筒照，照照講照計，吂去咩？ 又偷筆無啦？ 該老爸咩嘢？該日，該老爸咩嘢，係兩樣形个吼。該花兩日，別啦，開樣形自家看到，該係偷啊。 你到啥个牙哇？你到啥緊張啊？你無得到後生啊，筆錢好掉，老人个筆錢強啊，你試過嗎？ 哦，係，切會試哦，吼，係叫啦，啥係軟軟啊，但係細樣个啫。 細細，細細。 細細哈。 細細。 袂樣煏煏个樣咯，細細个。 無有，無有。 哎，試哦，這吼。 試下，無想講哦。 啊，係，係，係。老幾多歲，幾啦，幾啦樣形。 你講啊，70歲。 緊老都緊強，意思講到哈，緊老都緊死哈。 係咧。 哦，係哦，你強你強到無？你強。你強過係強到無？緊老都緊強哦，佢講哦。緊老都緊有油哦，佢講啊。 我有油咧，講。 會卜卜滾無？Linda吼，Linda吼會卜卜滾無佢啊？𠊎知道，細細東西會尿，毋會卜卜滾，叮叮滾樣那一個。 剛才就像自家隔了把這人講，一樣个話咧，還用多多去尿講个話，你這多多話就，掉半天了，你這。 𠊎多多先尿了，尿了，mana係 老人啊，真正像老人个聲哦。 係。 係。70歲个？ 啊，自家毋會像老人咧，自家會受苦，自家還有講話哈。 我問下你就好了啊。 哎，哎，哎，這，哎，這。 哦，係你講，哎呀，你就好了。 你這樣會小聲个吼。 你該用个，佢做Indomie。因為就係這。對啦，𠊎看到，𠊎看頭出來个啦，你做麼个袂行，𠊎都還知啊。 Indomie, Indonesia seleraku。食Indomie菜過啫。 你講个，𠊎好，感謝你哦啦，哎，感謝你什麼呀？ 你也走啦，八月份你走啊？八月份走好了啊？ 忙很累。 走好了。毋係，該面係毋會走哦，做。 就先特別TikTok个。 哈？TikTok个相。 TikTok个咩？毋係話叫麼儕基本𠊎毋會走哦。 哦，你叫麼儕基本你啊？𠊎毋係。𠊎朋友TikTok个相咯。 佢無effect咯，佢面無effect，effect个毋相同，effect看出，佢無effect哦，佢面啊叫麼儕基本。 講好了。 係吧？看得到佢个面咯，四方八面啊。 小生，你个特別个生像蘿蔔啊，好像係白个老人咯。誒，蒙小玲姐，佢落有電話了啊？ 這下了啊？ 有電話落了呢。 𠊎生毋係生啊，毋會哈。 毋會， 該生，該生就係𠊎粒錢當然偷婆啊。 偷婆？盡多人抱𠊎粒哦。 你咪咪啲人抱啦。 啊，你看出嘛？啊，你看个，這先係17儕嘛。佢講𠊎粒間有50零儕人看，berarti有30零儕在度偷抱啊。 哦。 30零儕人抱𠊎粒恁厲害吼。 你咪咪啲30零儕來看到。 該有啊，你有寫嘛？ 我係啊，我點出來過。 佢寫，第一了，佢看𠊎會講佢無？第二了，看自家會講佢無？第三了，都係聽自家會講佢無？你係電子碼哦，你了。今日會做。 哦，今日係恁講哦。 拜拜。 拜拜。 拜拜。今日無朋友講，搞笑了。做自家人生就會仰仔了，毋好講是非，毋好毋甘願人，人家講麼自家毋使愛講人，啊人講一句愛聽人來講，聽事實仰形了毋好，對啊。啊，人會做麼个，佢會生事；人會著衫子个，佢會生事。你著衫靚，毋係，毋代表人愛聽你了，知知嘛？了，人做麼毋使愛講佢，自家做好自家就好吧。恁樣係，了。人做麼个講麼个講，佢會聽人來，毋係麼意思啦。哎呀，佢也無食到若个，也無著到若，也無佮你借鐳啊，佢做麼个佢會生事啊？哎呀，佢會拿人个嘴出來也好，拿若嘴拿尿憋出來也好，無麼鬧若呀，你無搭理佢係無啦？恁多人家，毋會講，做麼你會偏偏你會講啊，berarti你也生事你了。呀，千千萬萬人都無人講，做麼你會愛講啦？該係你也生事哇。愛分人講你恁會恁強，係啊，恁敢，係啊，恁強恁會，樣係啊？愛分人家樣講你啊？啊，你像你恁強恁會了，自家做好了就好啊，該人都會話你恁強恁會。Tapi你單儕做个東西，你自家去看哦，看得啊。係啊，你單儕做个東西，你單儕講个，你慢慢翻倒轉來去聽，慢慢翻倒轉來自家聽，自家往擺講過个話，或者咧上人來講過个話，或者自家講自家个話，自家翻打倒轉來翻聽个，你看你正常無？係啊，你自家翻打倒轉自家个話翻聽个，看你正常無？先好講人啊，你聽。自家吂去報警啦，都算selamat啦，佢還講會報警啊，你啊。佢了香港了，真正分人核衰个。香港了，真正分人核衰个，自衰香港个你啊。老闆𠊎講你自衰香港了。該香港个polisi係毋係分你一滴滴去報个你了，該你會浪費精力啊。你無隨便有罪啊。所以佢該本日講去報警，該你有殺人殺人啊，問𠊎會驚無啊，先笑好笑。你報警報警麼先啊？啊，報你幾擺啊？報你大幾擺啊，樣啊？係咪報你大幾擺啊？佢該本日咩咧，問佢叫去lapor polisi行啊，先問你，你lapor polisi你有白啊？哎呀，lapor你幾擺係咪？lapor你有白死嘛，lapor你大有白，你老白係啊，係lapor polisi哈。該𠊎毋會講你啊，你真正毋知笑你啊。那，愛lapor polisi都𠊎lapor啊。你lapor麼幾擺問你lapor你有白大大隻布布，你lapor你有白臭臭，lapor你有白肥肥膩膩，恁樣係lapor polisi哈。我香港个真，該polisi咧，係毋係像你印尼樣个一滴滴去lapor，去一滴滴lapor，香港啊lapor咧，也毋係亂來个，毋係一滴滴去lapor个啊。印尼人分你騙到，香港人你騙到咩？哎呀。下下講講去lapor lapor啊，去報警啊，去lapor啊，人家屌若姆子啊，屌若姆子啊，屌若姆子啊，若姆子擺分人屌無辦法啊。